이거 어떻게 잘라요, 근데? 야호! 오. 이거 되게 비쌌을 것 같은데요? 안에 오, 분리돼. 아, 분리되네. 야, 죄송합니다. 뭐야? 넌 없어. 나도 먹고 싶어? 오늘따라 회색으로 보이죠? 그러게 되게 이렇게 뚜렷해졌네 엄청. 오늘따라 회색 같지 않아요? 시켜가지고 하는 거거든요. 인스턴 미니? 그건 아니야. 그런 아닌 이름 것 그런 같아. 이름은 아니었어요. 아, 포장지가 그게 아니었던 거. 맞아. 이건 그럼 그거는 카메라 꽂는 거고. 카메라 볼지 스티커 같네. 스트랩도 있어요. 그래. 왜 아. 남의 생일 선물을 왜 뒤져? 그러네. 그거는 아니에요. 아, 얘 일본 때문에 안 나와? 걸렸자. 카메라? 얼마짜리야? 그렇게 막 비싼 건 아니에요. 그냥 이거 대학교 아기자기 귀여워. 아기자기한 거. 뭐야? 너무 귀엽잖아요. 그거 같네요. 비눗방울 나오는 거 아세요? 여기에서? 이렇게 누르면 비눗방울 나오는 거. 찰칵. 필터가 되게 여러 개 있다고 하는데. 아, 필터가 있어요? 필터가 막 이 약간 그 어머. 감성이 있대요. 심 뽑는 거다. 그거 먼저 오픈하면 어떡해요? 어머! 왜 키시면 어떡해요? 다시 끄셨어. 왜 굳이 다시 끄세요? 안 켰죠. 오. 얘 애기들이 좋아하겠다. 그 어른이 장난감인 건데? 터치가 아니네. 일단 미니는 비슷한 갤러그? 근데 되게 잘하세요. 역시 배틀그라운드로 다져진. 왜 게임이 있는 거지? 그러게. 안녕하세요. 반차 무르미입니다. 제가 오늘 생일이어가지고 회사에서 반차를 해주셨어요. 저희 회사가 이번에 이전을 하면서 생일자 반차를 적용을 했거든요. 제가 첫 수혜자였습니다. 그런데 저는 사실 생일 반차인 건 알고 있었어가지고 그냥 생일 축하해주시고 집으로 갈 줄 알았어요. 그런데 저희 이사님께서 너무 귀여운 카메라를 선물로 주신 거예요. 그래서 이거는 언박싱 영상을 꼭 찍어야겠다, 남겨야겠다고 생각을 해서 영상을 찍어보려고 합니다. 아까 오전에 회사에서 생일 축하 받고 케이크도 먹고 선물 들고 왔습니다. 근데 일을 하긴 했는데 너무 시간도 금방 가버리고 조금 일하고 또 주말 쉬고 월요일날 또 반차로 오니까 날로 먹는 것 같은데? 그런 생각이 들지만 뭐 앞으로 더 열심히 제가 임하면 되니까요. 선물! 개봉! 이거는 제가 일본 출장을 갔다 올 때 제가 카메라 사고 싶다고 한 얘기를 들으셨대요. 그래서 그 생각이 나셔서 좀 귀여운 카메라를
구매를 하셨다고 합니다. 아까 제가 뜯어봐가지고 좀 더러운데 이거는 V 디지털 카메라라고 합니다. 약간 귀엽게 장난감처럼 들고 다니면서 옛날 필름 카메라 있죠? 그런 필름 카메라로 찍는 것처럼 느낌이 나는 카메라인 것 같더라고요. 짜잔! 완전 장난감처럼 생겼죠? 그런데 정말 카메라의 기능을 가지고 있습니다. 사진 찍을 수 있고요. 그리고 동영상도 찍을 수 있어요. 그리고 여기 뒤에 이렇게 액정이 있기 때문에 이 액정에서 또 찍은 영상이나 사진을 볼 수 있습니다. 저는 그리고 컴퓨터로 연결해서 하는 건 줄 알았어요. 그런데 옆에 보시면 이건 충전하기 위한 C타입 단자고요. 이 밑에 SD카드가 무려 들어가 있습니다. 이렇게 무려 SD카드로 사진을 넣었다 뺐다 할 수 있는 정말 디지털 카메라. 제가 아까 살짝 가지고 놀아봤는데 되게 재밌더라고요. 이렇게 전원을 길게 누르면 켜집니다. 그리고 이게 카메라, 요거는 비디오, 그리고 요건 mp3 기능, 요게 이제 재생, 이건 게임, 그리고 설정 이렇게 있습니다. 이렇게 하면 보이시죠? 이렇게 찍혀요. 그럼 이렇게 찍힌답니다. 요 사진을 어디서 보느냐? 여기 가시면 찍은 사진들을 이렇게 볼 수 있어요. 이렇게. 그리고 이건 SD카드에 저장이 되어 있기 때문에 SD카드에서 빼서 컴퓨터나 뭐 여기저기로 옮길 수 있는 거죠. 동영상은 그렇게 이쁘진 않거든요. 왜냐면 캠코더로 찍는 느낌이에요. 이렇게 한번 누르면 온고잉이 되고 또 한 번 누르면 저장이 됩니다. 이것도 똑같이 앨범에 가면 볼 수 있겠죠? 이렇게. 소리는 안 들어가는 것 같아요. 소리는 안 들어가는 것 같고, 그리고 이게 정말 대단한 게 셀카가 됩니다. 이게 보면 카메라가 있어요. 셀카 모드를 셀카 이걸 누르면 셀카가 됩니다. 이렇게 약간 브이로그처럼 찍는 느낌을 낼 수도 있을 것 같긴 해요. 근데 귀엽다. 가지고 놀기 너무 좋은데? 이렇게 확실히 후면 카메라가 좀 더 화질이 좋네요. 아주 귀엽습니다. 아, 타이머도 있네. 이거 누르면 타이머예요. 찰칵. 이렇게. 너무 귀엽다. 귀여워. 바이바이. 여기 이게 귀여웠던 게 스티커를 같이 준대요. 이렇게 데코하는 스티커라고 하더라고요. 뭐 이런데. 그래서 이게 인터넷에 치면은 이런 데코하는 것들이 많이 나온다고. 이게 1년 전에 유행을 되게 했었나봐요. 귀엽다. 요것도 같이 딸려오는 건가 봐요. 일단 키링을 달아주고 싶어.
이게 핑크였으면 더 귀여웠을 텐데. 나중에 핑크를 사서 달아줘야겠어요. 오, 이렇게 너무 귀엽죠? 한번 꾸며줄까? 저는 사실 순정을 제일 좋아하는데 이 스티커도 귀엽긴 하지만 저는 제 스티커를 좀 써볼게요. 제가 가지고 있는 귀여운 스티커들을 조금 꺼내오겠습니다. 와, 벌써 귀엽다. 벌써 귀엽다. 너무 예뻐요. 짜잔. 제가 이번에 키보드랑 마우스도 샀어요. 키보드는 제가 저한테 주는 생일 선물로 14만원짜리 구매했고요. 마우스는 생일 선물로 받았습니다. 로지텍. 요즘에 사무실에서도 컴퓨터하고 또 집에 와서도 컴퓨터를 하는데 키보드는 둘째쳐도 마우스가 너무 불편한 거예요. 뭐야 이거? 마우스가 너무 불편해서 손목이 좀 안 아프게 마우스를 쓰고 싶은 생각을 계속했어요. 근데 이렇게 좀 커브가 되어 있는 마우스를 쓰는 게 손목이 안 아프다고 해가지고 구매를 했습니다. 확실히 이렇게 악수하듯이 잡고 써서 덜 아프긴 해요. 손목을 이렇게 쓰는 것보다 이렇게 쓰는 게 좀 더 무리가 덜 가잖아요. 그래서 좀 괜찮고 그리고 되게 조용하죠. 눌리는 느낌이 거의 없어요. 너무 좋고 키보드도 되게 쫀득쫀득해요. 펀키스라는 곳에서 샀는데 여기에는 한국어 각인이 없어요. 근데 뭐 저는 한글 자판을 거의 감으로 다 알고 있어서 상관이 없지만 한글 자판 없으시면 못 쓰시는 분들은 아마 못 구매하실 거예요. 영문 각인밖에 없기 때문에. 그런데 난 영문 각인도 괜찮다, 쓸 수 있다 하시는 분들은 요거 한번 사보세요. 텐키리스가 아닌데도 길이가 되게 짧고 제가 거의 제 돈 주고 산 처음 키보드란 말이죠. 이전에는 컴퓨터 살 때 뭐 딸려오는 거 아니면 오빠가 사준 거 이런 거 썼었는데 제 돈 주고 제가 알아보고 산 키보드여서 굉장히 만족스러워요. 이거는 정말 추천드립니다. 이렇게
생일 선물. 좋아요. 자, 예. 생일 축하합니다. 생일 축하합니다. 사랑하는 딸내미 생일 축하합니다. 네, 이제 소음 불고 올해는 시집까지 해주세요. 예. 예. 생일 선물 2탄 2. 아직 생일 선물 올 게 남아 있었거든요. 그거 개봉을 해보도록 하겠습니다. 그렇게 크지는 않아요. 2개인데 얘는 화장품, 얘는 게임 기기입니다. 제가 지금 핑크로 아이템을 맞추고 있잖아요. 그래서 그거에 맞게 핑크 닌텐도 조이스틱을 구매했습니다. 정확히 제가 구매한 게 아니고 선물을 받은 거죠. 근데 이걸 왜 샀냐? 아시는 분들은 아시겠지만 제가 이전에도 조이스틱을 하나 구매를 했었어요. 그게 이거거든요. 이것도 에디션이었어가지고 이 동숲이랑 색깔을 맞출 수 있게 구매를 했었단 말이에요. 요렇게. 그런데 요거가 충전을 따로 해야 돼요. 얘랑 하나씩 각각 단자가 각각 있어요. 각각 충전을 해야 되다 보니까 활용도가 좀 떨어지더라고요. 여기에 달려있는 이쪽 컨트롤러, 똑같은 오른쪽 컨트롤러가 인식이 잘 안 돼요. 본체의 문제인 건지 아니면 이 컨트롤러의 문제인 건지 모르겠었어서 본체를 살 수는 없잖아요. 지금 이게 40만 원인데. 그래서 일단 조이콘을 사서 꽂아서 잘 되면 그냥 쓰고 잘 안 된다 그러면 그때는 게임기를 바꿔야 되는 거니까. 그래서 컨트롤러를 사봤습니다. 심지어 이거 신상이에요. 제가 생각했던 것보다는 좀 더 코랄인 느낌이에요. 여기는 파스텔 핑크라고 써있는데 제가 봤을 때는 핑크? 파스텔 핑크는 아니고 코랄의 느낌이 좀 강하거든요. 저는 약간 이런 색, 제 키보드에 있는 이런 핑크 느낌일 줄 알았는데 좀 코랄색이에요. 오, 체결은 뭐 잘 되고 생일 축하한대요. 엄마가 감동. 다음 짜잔. 혹시 이 영어만 보고도 맞추는 사람이 있을까요? 진짜 대박일 것 같은데? 핑크템 모으고 있잖아요. 머리끝도 핑크색. 제가 이제 회사에서 박람회 전시회 나가는데 거기서 이걸로 머리 묶고 포인트 주면 좋지 않을까요? 요거 이렇게 선물 박스 포장돼 있는 거거든요. 너무 예쁘죠? 이 안에 제품이 들어있는데 나 손톱 깨졌어. 요 따단. 안 보이죠? 아니 이쁘게 포장되어 있는데 안 보여. 이게 딱 열었을 때 보여야 되는 거 아닐까? 다시 너무 짠.
이건 그 유명한 립 포션. 이게 이름이 뭐지? 얼터너티브 스테레오 립 포션입니다. 이건 카카오 선물하기에서 2개랑 그리고 스크런치 그리고 요 치크까지 세트로 되어 있는, 아마 단독으로 판매하는 걸 거예요. 저는 이 2개의 컬러가 너무 갖고 싶어가지고 2개를 한꺼번에 사는 게 이게 더 싸더라고요. 그래서 카카오톡 선물하기로 받았습니다. 치크는 약간 코랄이던데 코랄이에요. 저는 코랄 컬러는 잘 안 쓰거든요. 그래서 치크 때문에 이걸 할까 말까 망설였는데 어차피 구성이 나쁘지가 않으니까. 와, 절대 안 쓰는 색인데? 오, 이거 컨트롤러랑 색이 똑같아. 근데 뭐 쓸 일이 있겠죠? 약간 엄청 보송보송하고 여기 손을 올려서 찍어낼 때 되게 부드럽게 녹는데 피부에 올릴 때 엄청 보송하게 마무리돼요. 대망의 립 포션. 이게 엄청 그렇게 핫했잖아요. 전 꼭 핫함이 끝나고 나서 제품을 구매하거든요. 미쳤네. 발라볼까? 제가 구매한 건 3호 소프트 모브랑 7호 티 로즈 이렇게 구매했습니다. 겉으로 봤을 땐 차이가 안 나요. 이거는 발라봐야지 알 것 같아. 이게 소프티 모브. 이게 티 로즈. 제가 완전 좋아하는 색깔, 뮤트 색깔. 예쁘다. 진짜 예쁘다. 근데 이거는 제가 좀 예상을 한 색깔이거든요. 모브 색깔이라서. 근데 이거 티 로즈는 제가 생각한 것보다는 좀 더 웜해요. 쿨보다는 웜에 좀 더 가깝고, 그리고 로즈색보다는 약간 고추장색? 약간 주황색이 보이거든요. 기분 탓일 수도 있는데 약간 주황빛. 그래서 2개 섞어 발랐을 때 좀 시너지가 있을 것 같아요. 오늘도 핑크핑크하게 끝!